자취 필수템, 공간 효율 끝판왕. 창홍 미니 냉장고 투도어 메탈 실버 1571을 소개할게. 좁은 공간에도 쏙 들어가는 원룸, 자취방 최적화 냉장고야. 세련된 메탈 실버 디자인에 1571 넉넉한 용량, 투도어 분리 수납까지. 직접 냉각 방식으로 냉장 효율도 높였대. 저소음 설계로 조용하고 에너지 소비 효율 3등 급이라 전기세 부담도 줄여준다니 완전 괜찮지? 내부 공간 활용도와 강화 소재 사용으로 내구성까지 갖췄대. 디자인부터 수납, 성능까지 꼼꼼하게 살펴보자. 어떤 점이 좋냐고? 일단 세련된 메탈 실버 디자인이 인테리어 효과를 톡톡히 해. 1571 넉넉한 용량의 투도어 분리 수납으로 공간 활용도 굿. 직접 냉각 방식이라 냉장 성능도 뛰어나고 저소음 설계의 에너지 소비 효율 3등 급이라 경제적이기까지 해. 실제로 사용해본 사람들은 어떨까? 사무실에서 개인용으로 쓰려고 샀는데 디자인이 너무 예뻐서 만족스럽대. 메탈 실버 색상이 고급스럽고 크기도 딱 적당해서 공간을 많이 차지하지 않아서 좋다는 후기가 있어. 냉장, 냉동 성능도 뛰어나고 소음도 거의 없어서 조용한 사무실에 딱이래. 가격 대비 성능 최고라 주변 사람들에게도 추천하고 싶을 정도라니 정말 괜찮은가 봐. 원룸에 사는 사람들은 큰 냉장고는 부담스럽고 너무 작은 건 불편할 텐데 1571의 용량은 혼자 쓰기에 딱 좋고 투도어라 냉장실, 냉동실 분리해서 쓸 수 있어서 편리하대. 에너지 소비 효율 3등 급이라 전기세 걱정도 덜하고 소음도 적어서 좋다는 후기도 있어. 가성비 좋은 냉장고 찾는다면 추천할 만하겠지?